রাসেল হামিদ এবং তারানা রিয়া। হ্যালো। তারানা রিয়া এবং রাসেল হামিদের নেতৃত্বে কাট্টুশ আলী এবং কলজারুন, তারা এই মঞ্চে আসবেন। এবং একটি কথা বলে রাখি, সুপ্রিয় দর্শক, যাদের কারণে এই অনুষ্ঠানটি আমরা এখানে মঞ্চায়িত করতে পারছি, সেই আলীনগর একতা তরুণ সমাজ কল্যাণ সংগঠনের সকল সদস্যবৃন্দ অত্যন্ত শক্তিশালী, অত্যন্ত, কি বলবো, খুবই পরিশ্রমী। আপনারা যেখানে আছেন সেখানে দাঁড়ান, কেউ আসার চেষ্টা করবেন না। সুজা সাদা মা। মামু হুনছো নি, ও চাচা হুনছো নি, কাট্টুশ আলীর উপরে দিছে আত। মামু হুনছো নি, ও চাচা হুনছো নি, কাট্টুশ আলীর উপরে দিছে আত। Hello, check. Hello, hello. আমি অনুরোধ করব, যদি বিশৃঙ্খলা করেন তাহলে আমরা মঞ্চে উঠাবো না। আপনারা যেখানে আছেন সেখানে দাঁড়িয়ে থাকেন, কেউ আর সামনে আগাবার চেষ্টা করবেন না। ও চাচা! ও কাট্টু চাচা রে! কি দিলে? ও চাচা! এ চাচা! ও বাবা! আমি তারা মিয়া! ও মাইলে ধরা ফাটার বাচ্চা, ই ফাটার লাগা চিল্লাইলে কেনে? ও চাচা, তোর ডাকাতি অই গেছে রে! আইরাম, আইরাম, খাড়া। আমি তো খাড়া আছি, এখনো ফুটিছি না। আমি যখন আমার মুখ থাকি বার করবো না নি, তোর তাত্র ফুটি যাবে। जब कोई लड़की देखो मेरा दिल दीवाना बोले, ओले, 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 ओले। এই ফাটার বাচ্চা, ফাটার বাচ্চা, কিতারে কছাইন? কেনে তুই আমার উঠানো খাড়াইয়া চিল্লাইরে? যুদিন আমি মুখ থাকি বার করি খবর, তুমি ফুটি যিবায় এনো। ফুটি খবর কিতা জানো নি? কিতা বেটা? কইলজারুন। এ, আমার কইলজারুন কিতা অইছে? কইলজারুন গেছে গি। কই গেছে গি বে? টাউনো রে বা চাচা। টাউনো? ওই, ওই। পেটো মনে হয় বিষ করে ডাক্তার দেখানি দিছে। আইবো নে, আইবো। না বা, গাট্টি গুট্টি বান্ধিয়া পাইয়া লইয়া গেছে গি। একবারে নিবে। ওই, ওই। ও মাইরে নেউরি গো। তোরে বালা পাইয়া আমি আমার মন প্রাণ আমার কইলজা খান্তা দিছলাম। অখানতা তুই একদিনও কইলে না, তুই কইলজা বুনা বালা পাস, অখানতা বিরান করি খাইছত তো খাইছত। অনে আমারে লাড়ি বানাইয়া তুই টাউনো কেনে গো? এই, এই, কুন সময় গেছে? অত সময় দেখছি আমি। এই, বরাবর বরা, কাইল আমার তাপ উঠছিল, তারে কইছলাম, "যা চাইন দুইটা আফা ট্যাবলেট লইয়া আয় তাপর।" এরা আফা নায়, নাফা। হে আনিয়া দিলাইছে আমারে ঘুমর দুয়াই। অগু খাইয়া যে ঘুমাইছলাম, অউ ঘুম ভাঙছে। কই ফজর আর কই আসর, কই সামনে দি কিতা আর কইতাম পারলাম না। এই মাইলে নোরা, এর মাঝে কইলজারুন গেছে গি, তোরে কাটি দিছি। গুতা মারছে না, রাখো, গুতা মারার আগে আমার একটা ব্রেক মারিবার তো। খবর আছে? কি? তাইর নম্বর দিয়া গেছে, মোবাইল নম্বর। মোবাইল নম্বর? ওই। দে, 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 মোবাইল নম্বর দে, মোবাইল নম্বর দে। এ মোবাইল কই বে? ওরে চাচা। বাহ, মোবাইল আছে, আছে, আমার কাছে আছে। এ লাগা, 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 লাগা। 1 মিনিট উপরে বাচ্চা বাচ্চা নাই। আচ্ছা, আচ্ছা। আমি ইংলিশ কলে দেখাচ্ছি তোর। ইংলিশ কলে? হ্যাঁ। যাই হোক, এক কাম করিয়া দিয়া গেছে, নম্বর তো দিয়া গেছে। হ্যাঁ। যোগাযোগ থাকবো। 01, আর দে, কুত্তার ঠেং বিলাই ঠেং লেখা দিয়া গেছে গি। এক দুইও লিখতে পারছে না, যাইতে যদি কলেজ বলে গিয়ে, তে তো পড়লো নি। ও, বিলাই লেঙ্গুড়া লাগানি কোন নয় বা? ও, লাস্টর কত? ও, বিলাই লেঙ্গুড়া লাগানি নয়, নয়। নয়, নয়, নয়। আচ্ছা। রিঙ্গো, Ringo, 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 ring গেছে, রিং গেছে। Hello, hello. Hello. এ, কই গেল, নে, ভাই, নদী আমার গলায় গেল কেন গো? Who are you, sorry? ধরছে নি, ধরছে নি, তুমিও ধরো, তুমিও ধরো। দূর বেটা। হ্যালো। মনে হয় মইয়ে ধরি দিছে। হ্যালো, আমি Who are you? আমি কাট্টুশ আলী। খলজারুন নি? খলজারুন? Who is খলজারুন? আরে খলজারুন চিনা না নি? আমার 8.5 বছরর ফিরিত, আমি কাট্টুশ আলী, চিনতা না নি, পাবলিক ফিগার, আত উপরে দি। Sorry, I can't understand. হে মাইলে নুরি, তুই টাউনো গিয়া ইতা ইংলিশ ফিংলিশ কিতা মাতস, তা আমি পারি নি? ক্লাস 2-র সময় মনে করি মাস্টরনিরে ছেড়ে দি বাড়ি বাড়ি নাইছিলাম, আর তো স্কুলো গেছি না। I think you call wrong number. কিতা? কিতা কয়? প্রেমর মাত মাতো বা, ওটা মাতো। ও কলজারুন, তোর লাগি আমার ভিতরে বিশ্বাস কর, কলজার বাসানি দুক দুকি করের গো। ও কলজা, তুই ছাড়া আমার জীবন আন্দাইর গো, কলজা গো। Excuse me, what are you saying? I don't understand. Don't call me again. ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা চাচা? বুঝলাম না বে, হি গিয়া জীবনে সিলেটি ভাষা ছাড়া আর কিছু মাতলো না, মানে ইংলিশে মাতে। ইংলিশ মাতে। টাউনো গিয়া উড়িয়া কায়দা করে। তুমি I love you, I love you. I love you কও। উবা, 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 আবার ফোন লাগাই। আবার ফোন লাগাই ফুরি রে। ফুরিয়ে আমার মন লইয়া কিতা করে? রিং অইছে, রিং অইছে, রিং, রিং, ring, ring. ধর, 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 সোনা বইনু ধর। সোনা বইনু ধরিলা, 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 ধরিলা। Hello. Hello, hello. Hello, কোন? ই কিতা কইবে? কোন কিতা? এ, আমি কাট্টুশ আলী। কাট্টুশ আলী? তুই আমার হিন্দি तो चाहिए आपको? ই কিতা কইবে? ওনে দেখি হিন্দি ভাষায় মাতে। ও কইলজা গো, তুই কিতা লাগাই রে? এই! कौन कौलजा? मैं काट्टूश अली हूँ, तुम मैं नहीं जानता हूँ। मेरा साथ तुम्हारी 8.5 बछर का पीरित है। এই, এ মাইলে নরে, তুই ভুলি গেছত নি? मैं आपको नहीं जानता हूँ। কিতা? तू मुझको नहीं जानता हूँ। এই, তোমার ওর বার্তা কি যে गेंदा फूल मैं तुमको चोरी करे देता हूँ, भूल गया, भूल गया तू। क्या बोल रही हो आप? ইতা কিতা মাতে রে মিয়া? ধর গো, আমি কুর্তা কাটিয়া মরি দিমু মাত। হ্যালো। হ্যালো, कौन? এ, আই তেরা মিয়া হুঁ। ওই, ওই, ওই। कौन है? আমি কাট্টুশ আলু, কাট্টুশ আলু ভাতিজা হুঁ। ভাতিজা হুঁ, হুঁ, হুঁ। ভাতিজা হুঁ। ও কাট্টুশ আলু তোমাকে প্যার করতা হুঁ। এই, রাইতে দিনে তোমাকে ভালোবাসতা হুঁ। किसको चाहिए आपको? এই, খস্তা খানে, তুই যে কতদিন নিয়া সফরি নিয়া দিলে, চুরি করি ওখান কো। আই তুমকো সফরি দিতা হুঁ, কুছ বড়ি বড়ি দিতা হুঁ। কুছ বড়ি বড়ি, ওই, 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 কুছ বড়ি বড়ি দিছি। ও তা आपका बात मेरे को कुछ समझ में नहीं आ रहा है। বাঁশের বাত তো নেই, ওই চুরি করি বড়ই দিতা হুঁ। ওই, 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 এই, হে না, হ্যাঁ? কথা দিল, হে নু আমরার পিয়ন আছিল, ভুলি গেছত নি? এ ফুরি, কায়দা করিস না। ট্রেন ছাড়ি দে, কায়দা ছাড়রে না তুই। তোরে খাইলিছি। आप क्या बोल रही हो? मेरे को कुछ समझ में नहीं आ रहा है। क्यों समझ नहीं आता है? हैं? मेरी बात तुमको किस लिए मालूम नहीं है? मैं तो पागल होता है। मैं तो पागल होता है, मैं तो स्ट्रोक करे मर जाता है। देखिए, मेरे को लगता है आप रॉन्ग नंबर पे डायल कर लिया। তোর পাও फोन रखिए। मैं तुमको পাও ধরতা হুঁ, দুইও ঠেঙ্গো। এই সুজা সাজা মাত, ও কইলজা। मेरे को आपकी बात कुछ समझ में नहीं आ रहा है। फोन रखिए और मुझे डिस्टर्ब मत किए। ये माइलिनरी का बच्चा है, लड़की है, मैं तुमको दादी गोसाता हूँ, टुकड़ा टुकड़ा करता हूँ, तुमको मालूम नहीं है। ये কইলজা। দৌড়মু গলাত, মারমু পেটর তলাত, এর বাদে কমরো দুই লাত। তুই তো ভুলি গেছত মেরা উপরে দিয়া। देखिए भाई साहब, आप किसको चाहिए? मेरे को कुछ समझ में नहीं आ रहा है। आप फोन क्यों नहीं रखता है? না, মইয়ে ধরিলা। মই অইতো পারে, মই অইতো পারে। ও চাচা, তেরা মিয়া। ও চাচা, তাহলে কেতাই বদলি গেল নি বা? হ্যাঁ? ভুলি গেছে রে, সাদা ফুয়া দেখিলিছে। ও। রবির বাজার প্রেম করছি, কত ভালা আছিল। টাউনো কেনে গেল রে, তেরা মিয়া রে। ও চাচা, ব্যাপার অইছে, আমরা তো ইতা ভাষা, তুমিও ইতা ভাষা বুঝছো না, খালি হু হা করছো। ইংলিশ তো কুনু আমরাও বুঝছো না। আমি তো বুঝছি না, দুইগো গরু বাছুর অইলাম। আমি 2 পর্যন্ত ক্লাস স্কুলো গেছলাম, মাস্টরনিয়ে কইলা, "কসাই নাম পাতা জুড়া বিড়া মারবো, চাবুক চড়বো গুড়া।" গুড়া কইতাম পারছি না, করে তাইন ফাত পাতি দেখিয়া দুই বাড়ি মারছিলা কমরো। আমার তো তাওয়া গরম, ফট করি তাওয়া গরম অইগেলো, আমি মারিলাম সিলেট দি বাড়ি, সিলেট ভাঙ্গিয়া দুই টুকরা, এর বাদে টিসি। আমার আর লেখাপড়া নাই, বাজানে জিকাইছে নে, "এই, স্কুলে পাঠাইলাম, তুই আইলে কেনে?" ও আব্বা, হেড স্যারে কইয়া চিন্তা গরু রাখতাম, কেনে রে? ইগু কিতা পরীক্ষাত আইবো না কিতা? বুলে, "দূর বা, আর তো আমারে রাখতা না স্কুলে, একবারে বিদায় করি লাইছইন।" আর অউ বাদ থাকি পড়লাম না। পড়ালেখা রইলা না, অনে ইংলিশ ভাত, হিন্দি ভাত, ইনো কেউ বুঝো নি বা, রবির বাজারর, ইনো কেউ জানো নি হিন্দি ভাত? চাচা, আমি বাতাই। তুমি বাতাও, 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 বাতাও। ওই যে ইতা ইংলিশ তো তুমি বুঝছো না। না, আমি বুঝছি না। এক কাম করো, আমরা ও এটা প্রডিউসারর গেছে যাই কি? প্রডিউসার কি দিবে? প্রডিউসার তো ইংলিশ ভাষা বুঝবো। প্রডিউসার মানে ওই যে কলেজর মাস্টার বা বড় মাস্টার। বিষ খাইলিমু। জীবন আমার ধ্বংস অইবো, খাইমু আজকে বিষের বড়ি। কইলজারুনের প্রেমে পড়ি, কাট্টুশ আলী যাইবা মরি। কইলজারুনের প্রেমে পড়ি, খাইমু আজকে বিষের বড়ি। আমি কইলজারুন নিতে। নাইলে দিমু গলায় দড়ি। কাট্টুশ আলীর আহাজারি, থাকউক কইলজার হৃদয় জুড়ি। কইলজারুনের প্রেমে পড়ি, কাট্টুশ আলী যাইবা মরি। কইলজারুনের প্রেমে পড়ি। আমার চাচার ঢেউ উছলি গেছে। ওই রে ভূত, উতলাইয়া পড়ে। অনে কিতা কইলে তুই কলেজর প্রফেসর নি? ও প্রডিউসার, প্রডিউসার। তুই কি? কলেজর প্রডিউসার থাকে না, প্রফেসর থাকে। তুই অশিক্ষিত। আমি তো টু পর্যন্ত পড়ছি। হে উড়ানো গেছে না। ইগুরে পাইমু কুনানো? ইগুরে পাইবায়। তার বাড়ি যাইতাম কিনি? বাড়িত যাও কি? কার ফুয়া ইগু? রোল নাম্বার 1, এসেছো? উপস্থিত! উপস্থিত! হ্যালো, মাস্টার বেটা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তুমি অখন বয়সে মাস্টার অইলে গিলা। হে? এবার দাড়ি মুচুরছে না। এই, তোমরা না ছোটবেলায় টিসি খাইছিলা? কিতা অইছে? টিসি, টিসি, বাইর করে দিছিলাম স্কুল থেকে। হ্যালো, তুমকো মালুম নেই ইয়ে, এই কাট্টুশ আলী, সেই কাট্টুশ আলী নায়, অনেক কাট্টুশ আলী পাবলিক ফিগার, আত পঁচির উপরে দি। মাস্টার সাহেব। যাই হোক, কি কইতে আইছো সেটা কও। তুমি মাস্টারি কতদিন থাকি করো, অখন কও সেটা মাতো। কি? এ বেটা, হেতা কইছে দিস মাতস খানি বে, সিলেটি মাততে পারস না নি? ইগু তো সিলেটি মাততে পারে না, ইগু তো আরো দুভাষী। ও, ইগু বেশি শিক্ষিত বা, বেশি শিক্ষিত। আমি আপনাকে একটা কথা বলতে চাই হে, একটা হইল গিয়া আরিয়া। হেই, সুন্দর করে বলো। সুন্দর করে তো কইরাম। হে কুদার আর আমরা সুন্দরী কার? হে মাততে পারে না সিলেটি ভাষায়, হে কয় আমরা বলে সুন্দর করে মাততাম। দূর যা। মাইলে না ওরা। আচ্ছা, তাই এখন কোথা আমরা ঠেকাত, আমরা ঠেকাত মাতো। ও, ঠেকা, ঠেকা, ঠেকা। ও স্যার। হ্যাঁ, বলো। আপনি কতদিন যাবত এই স্কুলে মাস্টারি করতেছেন? 4 বছর ধইরা। বাহ! যাই হোক, তান্ডে দিয়ে ওইগো। ওই বোকাম। আপনার কেমন নাম ডাক আছে আমাকে বলুন তো? আমার নাম ডাক? আমি তো কলেজে পড়াই, স্কুলে পড়াই, কিন্ডারগার্টেনে পড়াই, কোচিং সেন্টারে পড়াই, এলাকার সবাইরে আমি পড়াই। ইগু ফ্যাক্টরি, ফ্যাক্টরি আছে, পড়ার ফ্যাক্টরি। ই তো বিদ্যাসাগর বে। আচ্ছা, যাই হোক, আপনারে দিয়ে অইবো। অখন হুনুক্কা, আপনে আমার একটা কাম করি দিতে অইবো। কি? আমার প্রেমিকা 8.5 বছরর ফিরিত, বুঝছইন নি? তাইর নাম কইলজারুন। আচ্ছা, আচ্ছা। তাইর বাপ বিদেশ গিয়া সৌদিত গিয়া টেকা পয়সা বানাই লিছইন। অখন তারারে নিছইন গি, আমারে কইছিল একবার যে আমরা আব্বা কইরা টাউনো যাইমু গি বাসাত। আচ্ছা, আচ্ছা। অনে গাঁওত ইয়া গেছে গি বাসাত, অনে আমার লগে যোগাযোগ বিচ্ছিন্ন। আচ্ছা। নম্বর এটা দিয়া গেছে আমার ভাতিজা, ওই যে ফাটা, ফাটার বাচ্চা। আমি ফাটা বে। সরি স্যার, আমি ফাটা। ফাগেঞ্জি তেরা মিয়া। ওরে দেখাই বুঝা যায়। ফাটা লাখান লাগে, ওই খালি খায়, পাঁচবার খায়। খুবই গন্ধ। আমার ভাইসাব অত মোটা আছলা না। বিয়া কইতে গিলা, যাই হোক, কামের কথা কও, কামের কথা কও। অখন কামর কথা কইরাম। হ্যাঁ। অখন, ইংলিশে মাতরা, হিন্দিতে মাতরা, আমার তো ইতা মাত মালুম নাই। তো আপনে যদি থুড়া মাততা কি, কইতা যেন আমি কাট্টুশ আলী দুক দুকি করে আমার বুকো, তাই ছাড়া মরি যিমু। আমি তো ইংলিশের টিচার না রে বাবা, আমি ইংলিশের টিচার না। এ কিতার বা, ওটা কও। তুমি টিচার, তার ইংলিশ আর বাংলা দি কিতা করতাম? তুমি টিচার মানে টিচার, হকল ভাষায় মাততে পারতায় তুমি। আমি তো ধর্ম পড়াই। ধর্ম? হ্যাঁ। ইসলাম শিক্ষা নি? হ্যাঁ। এই যে আরবি মাত জানে নি বে? উবা ফোনে। তে, মোবাইল লাগা। আরে বাবা, ধর্ম পড়াইলে তো আরবি জানা যায় না, ওই কয়েকটা অক্ষর টক্ষর জানি, আরবি তো কথা কইতে পারি না। তুমি আর মাস্টার, তুমি না কইলা স্কুলে পড়া, গাঁওত পড়া, কলেজে পড়া, ওখানে পড়া, তুই যা। ওর লই কি সব জানা যায় নাকি, হ্যাঁ? এর লাগিউ আমি বাক্কা দিন থাকি খালি কইরাম, সরকারে মাতর উপরে ট্যাক্স ফালায় না কেনে? 1 লাখ টেকার গফ করবায়, 1000 জমা থইবায়। তেউ ঠিক অইলে না, তুমার লাখান মাস্টার। ফাত ফাতি ডাকিয়া জানে, এখন ছাত্রী বাড়িত, তার মানে আচ্ছা, ছাত্রী ভাঙ্গি দিব। তাইন তো ধর্ম শিক্ষা, ধর্মর মাস্টার না। ও। ফজরর নামাজ কয় রেকাত ধরা, ফাতো নাই, দেখ পাইনি। কয় ফজরর নামাজ কয় রেকাত? আসলে আমি তো নকল করে পাস করছিলাম। ও নো। ইগু বাতিল মাল, চাচা, বার করো, বাতিল মাল। বাটপার যা, বাটপার হর। শুনো, ধর্ম স্যারের সাথে বিটলামি করছো, জান্নাতে জায়গা পাবা না। তুই কিলা ধর্ম, তুই ফজরর নামাজ জানোস না, হরি যা। তুই মুসলিমও না, হর। হে ধর্ম কর বলে আনতা দি। আচ্ছা, ও কিতা করতে হবে? ওর কিতা করতে হবে? ওগুর বাইরে যদি ফাইলতাম চাচা, বুঝছো? মেইন ঘটনা হারিছে, বুঝানো নি। তার ভাই। কইলজার ভাই যে জেড ইসলাম। ফাটার বাচ্চা হগু। ফাইলে শেষি ফালাই দিন, চাচা, শেষি ফালাই দিন। ও হে? জানি লইছে কিলা, তাইর লগে যেন আমার ইটিস ফিটিস, 420 চলের। হে মানে না, হে আহমেদ শরীফে গেছে, হে রাজীব, হে অমরেশ পুরী, বাধা দে। কিন্তু হে তো বুঝের না। সিনেমাত দেখছইন না নি, আমি বউত বই দেখছি সিনেমাত। দিলশাদ, লালগুটি, মনিকা, তিতাত বইয়া বউত সিনেমা দেখছি। তোরে নু দেখলাম, হুরুতা হাতে কুরু করি লইয়া গেলাম। ভুলি গেছত নি ইতা? হেই, বেদের মেয়ে জুসনার সময় বিনো বাজানির লগে। ভাই রে ভাই, বেদের মেয়ে যে দেখছো নি, কোমর যে দুলাইছে রে ভাই। তুমি জুসনা হে তা দিয়েছিলে কথা। তোমারে না, না, চাচা, বাদ দিতা, বিয়ার দবি। যাই হোক, কিছু কায়দা তার মাঝে আছে। ইলা ইলা না, খালি সাত দি বাড়ি গিয়া। কিছু কায়দার মাঝে আনছি। এই জেড ইসলামরে যদি পাইতাম, তারে কাটিলাম মানে। অখন বাসার ঠিকানা কিলা পাইতাম? কুনানো গেল? এই ব্যাপার যদি চাচা চউখর সামনে পড়ে না নি? এই, ঠিক আছে, বাবা, বাবা। ভাইসাব, আসসালামু আলাইকুম। ভাইসাব, আপনে আমারে দেখে দৌড়তে থাকেন নি? ও ভাইসাব, আপনারে লেমদিয়া শুকাইলাম, লাগিয়া উকা। ওই ভাইসাব। ও ভাইসাব, আপনে অত পাষাণ কিলা? আপনে কিলা মনরে ভোলাগঞ্জের পাত্থর বানাইলা ভাইসাব? এরে কাট্টুশালী, তুমরার চাচা ভাতিজার জ্বালা যন্ত্রণা পাইয়া গাঁও ছাড়ছি। বাপ দাদার ভিটা ছাড়িয়া টাউনো গেছি ইজ্জত লইয়া। তুমরার লাগি আমার বইন শান্তি থাকতো পারে না। আমি কিতা করছি? তুমরা তো আমার ইজ্জত মারাত খাড়াইছো। আপনে কাস্টারের বাচ্চা। এ, বালা করি মাত। জি ও ভাইসাব, আপনে আমার সম্বন্ধী কইনে, আপনার সম্বন্ধী মাতাইতাম অইবো। কারণ তোমার বাবা করছি, তোমার বইন গুতারে আনিয়া দাও। আমার চাচা গেছে, আমার চাচা জীবন থাকি আরো বেশি ভালোবাসে। এ, তোর আমি দেখিস, কেউ দেখবো বে। এ, কাটার বাচ্চা, উঠবে। এই। এই, তুই উঠ, তুই উঠ। আমি তোর লাগি, তোমার লাগি মাতরাম বা। তোর লাগি, আমার লাগি তুই মাতরে উঠ। তোর এখানে হারি করতো না, কারণ তুই মেইন ক্যান্ডিডেট না, ক্যান্ডিডেট আমি। চাইয়া দেখছইন কেউ দেখেননি? ওরে হুনো। চাইয়া দেখ, কুনু মানষে দেখেননি? চাস না কেনে? কুনু মানুষ আছে নি আশপাশ? না বা, এই টাইমে মানুষ কই থাকি থাকবো? ভাইসাব, বিশ্বাস করউক্কা, কইলজা ছাড়া আমি বাঁচতাম না। জাগাত মরি দিমু, জাগাত হিট স্ট্রোক অইয়া মরি দিমু ভাইসাব। আমার কইলজাটা আমাকে দিয়ে দেন ভাইসাব। তুমি মরো না, যে সেটা করো। এ রে, রাখো, আমার কথা রইছে। ও, ধরো, ধরো। যদি তুমি রাজি না হও, সিঁড়ি ফেলাই দিব, সিঁড়ি ফেলাই দিব। না, না, এই, এই, সুমন্দি। এরে, ও ভাইসাব। এরে, হুনো বিয়োগী। আমি আইছি বাড়িত ফার্নিচার নিতাম। আমারে বাড়িখানো তুমরা যাইবার দেও, পথ আটকাইও না কইলাম। অবস্থা খুব খারাপ করি দিমু। ও, বাড়ি যাইতা নি? ও, বাড়ি যাইতাম। উঠ, উঠ, উঠ। তার লগে যাইমু, লুকাই লুকাই, বুঝছো, দিকে বাড়ি। আমরা বাড়ি যাইমু, তোমার বাড়ি যাইমু। আটক ভাইসাব। না, আমি বাড়ি যাইতাম না। এই, তুমরা আমার হল লইছো কিতা লাগি? কেনে লইছো? কিতা লাগি লইছো? ফার্নিচার নিতা, ওকে বাড়ি যাই, বাড়ি যাই। না, অখন যাইতাম না, আমি অনো বইলাম। আমিও বইলাম। বও, চাচা, বও। ও ভাইসাব। ও ভাইসাব। প্রেম মানে না বাদে। কইলাম তো হল লইতায় না। হল কই লইছে, ওকে বাড়ি যাই। না, যাইতাম না। আমি আপনার লগে টাউনর বাসা যাই। না, এখন যাইতাম না। এখন না দেখলে, তাই 24 ঘন্টার ভিতরে না দেখলে আমার বমি আই হয়। তুমি বমি আও না, রক্ত বমি অইয়া তুমি অনো মরি যাও। আমার বইন তুমার গেছে, আমি বিয়া দিতাম না। ওটার লাগি তো আমি গাঁও থাকি লইয়া আমার বইন গেছি গি। কিতার লাগি? এ, শুন না ভাই আমার। এই, বেয়াদবি করিস না, সম্বন্ধী তুই। তোর চাচা সম্বন্ধী গেলে তুই সম্মান করতে না নি? তুই যা। তুই কি পয়লা বাইল দে, বাইল দে, বাদে বাইলে না। বেয়াদবর বেয়াদব, আমারে যা জু কই দে। এই, আমি তোর বাবার ভাই চাচা, ফাগেঞ্জির বাচ্চা, সাপ্তি। ওই যে রে ভাই, একটু বেটা কর রে বাবাই। আমি যাইতাম না, আমি যাইতাম দেখি তুমরা আমার ঘরে ঘরে কত সময় আটো। ভাই, সামনে রুয়া। না। শোনা ভাই, সামনে রে। ভাই, আপনি থাকুন ওখানে। আমি তো তিনবার কাবিন দিমু। বিশ্বাস করুক, আমি সুখে রাখমু আপনার বইনরে, শতভাগ নিশ্চিত সুখে রাখমু। কাবিন দিমু, তিনবার কবুল কইমু, দরকার লাগলে 10 বার কইমু নে, দরকার লাগলে 20 বার কইমু নে, দরকার লাগলে আস্তা আমার গাঁওর রবির বাজার হকলরে লইয়া নিয়া কবুল কইমু নে কবা। তুমি এর বাদে দেউকা। ওজন দিয়া ওয়াসিয়া যদি শুনাও দেও, আমার বইন তুমার গেছে বিয়া দিতাম না, দিতাম না। এই ফাটার বাচ্চা, এখানে দিয়ে আমি মাতরাম, ওখানে দিয়ে তুই যাস না কেনে? আমি গিয়ারো উঠলাম আস্তে আস্তে। তুই গিয়ারো লাগাইস না? ভাইসাব, দিলেউকা। কইলাম না আমার ঠিকানা, আচ্ছা, ঠিকানা কইলেউকা, আপনি আমারে নিন না যান। কোন শুনা মাই গো। এই, তুমরার কারণে যদি আমি গাঁও ছাড়লাম, তো না বাসার ঠিকানা দেখি আমি বিপদো পড়তাম না। হুনো কি আমার ইজ্জত মারতায় নি? আমরা তো ছাড়াম না বা, তুমি খালি ছাড়ায়। আমরা তো মায়ের টানে ছাড়াম না তোমারে। আচ্ছা, আপনারা কউক্কা চাইন, অত সময় ধরে অনুরোধ করাম, তাওয়া কিতা এবলা গরম অর না নি? হ্যালো, বাবা চাউকা, look at me. আপনে তো মনে ভুলি গেছইন। কাট্টুশালীয়ে একবার রাগ উঠছিল, কুদরতুল্লাহ থাকি দা লইছিলাম। সেদাইতে, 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 একবারে গেছি গি টুকর বাজার। যদি দা ভাঙতো না, তে কই গেলা নে? আগালিত গেছিলাম। আর যদি দা ভাঙতো না, তে একবার টুকর বাজার গেলাম কেনে? কিতা সেদাইছি? কচু গাছ। খালি বেটাগিরি মাত। ওই যে আমার কান্দা থাকি তুমরা হরি যাও। তুই ঠিকানা দিবেন নাই তে নাই। হে বেয়াদবর বেয়াদব, তোর বয়সে আমি বড়, তুই খালি আমার জেড ইসলাম, ও বাপ জেড ইসলাম, তুই আমার কলিজার উনর বড় ভাই, ওদিকে সম্মান দিলাম। আর না কোন সময় সাতটি সমান নিলাম না তোমার পেটো। আমি দিতাম না, ঠিকানা দিতাম না। ও চাচা, ইশারা দাও। খালি মার, বক্সিং মার। যে তোর সেল বুকুত লইয়া ফাঁস লইলিলাম, তুই বুঝবায় রে। তুই তো কইতে আর ফোন যখন ধরলা, ইংলিশ বাংলা, क्या होता हूँ, क्या बताऊँ, ইটা মাতার দরকার আছে? আমি মাতি, হ্যাঁ? হিন্দি আমার বাংলা মাততে দাও। ক, কিতা মাততে, তুই কিতা মাততে ক। তোর মা আমি মিলাই আজকে, আজকে ফাইট। ও নাও। ও না, ইটা কিতা? ও না, ইটা কিতা? আগে আমারে জবাব দাও, তুমি ফাঁস লাগতে আছলা এখানে। ফাঁস লাগতাম, তোরে পাইলাম না, কিতা অইছে? তুই আমারে কইলে, জীবন মরণ তুমি আর আমি। তুই নাই, আমি কিতা করতাম? আমার জীবন আন্দাইর। শেষ, বাতি নিবাইলাম। ফু মারিলে এমনি নিবাইলিমু, শেষ, রসিদি শেষ। আমি কিতা অন্য কেউর লগে কিতা বাগিয়া গেছলাম কিনি? বাগিয়া যাইতে, তুই যাইতে কোন লগে? তুই টাউনো গিয়া, তুই ইংলিশে মাতস আমার লগে, তুই ইংলিশ হিন্দিতে মাতস আমার লগে। সুন্দর ফুয়া দেখিলিছস, কাট্টুশালীরে ভুলি গেছস। এই, চামড়া সুন্দর পাইতে পারস, কিন্তু কাট্টুশালীর মনর লাখান, দুধর লাখান দলা, আর এগুরে পাইতে নাই। আমি ইংলিশে মাতছি। এক পিস, আমি আমার মনর মাঝে রূপবান ক্রিম লাগাইয়া পরিষ্কার করছি। আমার চাচা তুমারে কতখান বালা পাইন জানো নি? তুমি 7 টনি তার দেখছো নি? ও চাচা, ইন্ডিয়ার 14 চাকার, 18 চাকার ইটা কত? কত ton? Lorry, lorry, lorry. ইটা 100 লরি বই আনতে হইতো না আমার চাচার লাখান। আরে বাবা, আমি তো কুন্তাও বুঝলাম না, আমি করলামটা কিতা? তুই টাউনো গেলে কেনে? তুই না কইয়া টাউনো গেলে কেনে? গিয়া আর নম্বর দিয়া গেছে তোর মইয়ে না ঠিক ধরে। আর তুই ধরিয়া কইলে কইলে আর হিন্দিতে মাতস, ইংলিশে মাতস কেনে গো? ওই, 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 ওই। যাও, যাও, মুখো লাগাম দেও। আমি কইয়া আমি গুরা নায়। বা দেখো, মুখো কেনে লাগাম দিতাম। আমি কইয়া গেছি, আমি আনা কইয়া গেছি না। আমি তুমার ভাতিজারে কইয়া তার গেছে নম্বর লেখিয়া দিয়া গেলাম, কইলাম আমি যাওয়ার বাদে তুমি আমারে ফোন দিতায়। তুমি আইজ 2 দিন অইলো, তুমি আমারে এখন নম্বর তো ফোন দিছি নি। আমি দিছি তো, দিছি না নি বা? ওই দেখ। ও দেখ, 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 কানি, কানি, কানি। কতবার ডায়েল আছে নম্বর গো। দেখি। ওই দেখ। ওই দেখ। ও মা। তোর আতর লেখা। ইতা কি জাতর লেখা? আমার বাপর বংশ তো ইলা লেখা লেখছইন। তুই লেখছস তোর আত দি। আমি লেখছি? তে? ই লেখা তো আমার নায়। ই কিতা কইছস? ওই, আর ই যে নাম্বার, ইতা তো আমার নাম্বার নায়। ও যে লাস্টে দেখরায় নি 6। 9। ওগো আছিল 6, ইনো লেখা 9। 6 9 কারবার কিলা অইলো? আর ই লেখা তো আমার নায়, এখন কত অইলো কি, ই কাগজ ইখান আইলো কই থাকি? আমি তো তুমার ভাতিজার গেছে আমি আমার সঠিক নাম্বার দিয়া গেছি। যেছা তো সপ্তাহ বাদে কত অইলো গিয়া, আমারে বালা তুমি পাইছো না। আমি, আমার উপরে কিতা তুমার অবিশ্বাস আছিল নি যে আমি তুমারে ছাড়ি অন্য কেউর লগে যাইমুগি? আমি টাউনো গেছি, আমি নাম্বার দিয়া গেছি, তুমি আমার লগে মাতবায়, যোগাযোগ অইবো। এখন আমারে পাইলায় না করি তুমি ফাঁস লাগাই দিতায়। ফাঁস লাগলে কিতা সমস্যার সমাধান অই গেল? মাথাত কিচ্ছু হামার না। নম্বর তো তুই দিলে, অনে কস তুই দিছত না। ও চাচা। ই ভাতিজা কো। এখান কথা বাতাই। বাতাও ফুত, মাথায় আমার কাম করে না, তাইন আমারে নম্বর দিছলা। ঠিক আছে। ও দিছলাম তো তুমারে। আমি বিপদে আছি, এখন তো বুঝতে নাই। কিতা বিপদে আছলায় তে? তুমার নাম্বার দিয়া গেছলাম না আমি? আমার চাচা, ছাতি দে, ছাতি দে। ছাতি দে না, না, আচ্ছা, ছাতি দে, কো। ছাতি দে, কো। ও চাচা, কো। আমি কই। ও, একটা, আমি তো মিঠা পান বালা পাই না নি। ওই যে রেল গেটর ইপার বন্দর যাই না, যদি গাড়ি তলে পড়িয়া সেফট অই যায়, ওপার থাকি রেল গেটেই খাই। মিঠা পান খাবার সময় না নি চাচা, মিঠা পান একটা মুখো হারাইছি আর একটা কাগজ দিছে না। ও তাইন যে নম্বর দিছইন না নি চাচা, ও নম্বর আমি একটা ফেস মারি দিছি। আর যে সময় ভাত খাইয়া রাইতকে খাইতাম, ও তান নম্বর সহ খাই দিছি। অখন তো তুমি মারবায়, আমি কিতা করতাম জানো নি? আমি মোটামুটি একটা নম্বর লেখি দিছি, লেখি আছে। দূর যা, দূর যা ভাই, এই দেখছো নি? এর লাগি মাইনষে কইছে না, অকৃতজ্ঞ যেগু, অকর মারে যে কুনু কাম করাইতো না, ডাকাতি করাইছে, আমারে দুনিয়া থাকি মারাইলিছিল। আমার ভাইর ফুয়ায়, আপন ভাইর ফুয়ায়। তুরা ভুলর কারণে 9 আর 6-এ বেড়া লাগাই আমি শেষ। বেড়া লাগাইয়া তো শেষ, একটু অইলে তো গেলায় গি নে। সিলে যদি কয় কান লইয়া গেছে, কিন্তু সিলর পিছে দৌড়াইতায় নি? তুমি আগে যাচাই বাছাই করতে আছলায় না? ও বিশ্বাস তুমার আমার লগে, 7.5 বছর তুমার লগে ফিরিত করি, ও বিশ্বাস তুমার আমার উপরে। আমি আইলাম না করি তুমি মরি যিতায়। যে কুনু সিদ্ধান্ত লওয়ার আগে বালা করি চিন্তা ভাবনা করতায়, গুরুত্বপূর্ণ সিদ্ধান্ত মানষে চিন্তা ভাবনা করি লয়। এখন কওছাইন আর একটু দেরি অইলে কিতা অইলো নে? আমি তো বিয়া দিতেও বিধবা অই গেলাম নে। ওই গো, কইলা গো, ঠিকও কইছো। জীবনর গুরুত্বপূর্ণ সিদ্ধান্তগুলা চিন্তা ভাবনা করি লইতে অয়। অউ যে ফাঁস লাগার চিন্তা, কিন্তু আমার শয়তানে ধরছে, মকরমে ধরছে। মকরমে ধরি আমারে অউ দিয়া ফাঁস লাগাইয়া লইয়া দিছি। তুরা ভুলর কারণে আমার ভাতিজা করে দিও, অযোগ্য। না করছে লেখাপড়া, না আছে মাথার মাঝে গিলু। জ্ঞান আছে কিন্তু জ্ঞানর চর্চা না করার কারণে তার বাতি হকল দিন নিবাই। মানে হকল দিন তার কাটা। এই তার কাটারে ফাটাই আমি তুমার কাছে নম্বর আনার লাগিয়া। এই যে 9-রে 6 বানাইয়া আমার জীবনর গন্ডগোল ঘটাইয়া। তুমি অইলায় নে বিধবা, আর আমি ইজান হিজান হকল জানো দাদা। ফাঁস লাগিয়া। কি ভুল করছিলাম রে বাবা? কই চাইও কি ভুল করবা নাকি? দয়া করিয়া কইলাম, যেছা সিদ্ধান্ত লইতে অইলে যাচাই বাছাই করিয়া, তার বাদে সিদ্ধান্ত লইতে অইবো। আর না বাদে পস্তাইবা। আও দেখিয়া কান্দবা, কেউ চোখ মুছে দিত না। ও কই যাও, অন্য কিতা করতা? আমি তো অন্য আইতাম চাই। আমি যে সময় আসলাম, আপনি যে একটু আগে কইলা, আপনি হিন্দিতে মাতছেন, ইংলিশে মাতছেন, কোন বেটির লগে মাতছেন? আমার একটা জবাব দেন। তুই যে নাম্বার দিছে, ওই নাম্বারে তো মাতছি। তুমি তো ফিরিত করি লাইছো নি। কার লাগি নি ফুরি, তাইরে ভালা পাইয়া দুনিয়া ছাড়িয়া দিলাম গিয়া, তাই উঠে তাই লাগি বলে, তাই আর ফোন লাগাম। তুমি ইংলিশ বেটির লগে মাতছো কিতার লাগি? আমি ইংলিশে মাত জানি নি, ধরছিলাম প্রডিউসার, প্রডিউসার না, প্রফেসর, কলেজর। ইগু তার বসে, এই ইংলিশ জানে না। তো যে বেশ লাগি তার ভাবেতি। যে দুঃখ আর সাইডে মনে হয় অক্টোপাসর লাখান আয়, ও হাতে সারে তো হুয়াতে হবে। তো যে হিন্দিতে যে মাতছে বেটির লগে, বেটির লগে ফিরিত করি দিছো নি? আচ্ছা, হুনো, ফিরিত যেমন লাগে বাজার। আচ্ছা, রবিবার ফিরিত কিনতে গেলে কোনো দোকানে বিকে নি? হ্যাঁ? আমার মতো হইলো কি, ইনো যদি অন্য রবিবারই বাজার, কত মানুষ আছে, কত বেটি আছে, তুমি কেন লইয়া ইন্ডিয়া গেলা, এখানে বিদেশ গেলা? দূর, ইউ চিকেন নাম্বার দিতে মা। উবা, আরবার ফোন দিয়া কই দে। না, আমি পারতাম না মাততে। তুমি মাতো, আমি পারতাম না। হুন, মনো বিশ্বাস রাখিস। এই যে তোরার কারণে বিশ্বাস হারাই আমি কি ক্ষতি করছিলাম। আমার জীবন তো গেল নে, তোর জীবন নষ্ট করলাম নে। বিশ্বাসে দিলাম। মিলাই বসতে। ওই, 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 আর তর্ক, তর্ক করলে বাক্কা দূরে যায়। এর লাগি সবসময় নিয়ম হইল কেন? বিশ্বাস, আমরা এই যে আমরা পৃথিবীটা টিকি আছে, কিতার উপরে? বিশ্বাসের উপরে। এই কোনোদিন খুঁটি দিয়ে পাইছে নি? খুঁটির উপরে পৃথিবী আছে নি? বিশ্বাসের উপরে। ওই লাগি বিশ্বাস কোনো সময় হারাইতে না, বিশ্বাস কোনো সময় বিশ্বাসঘাতকতা। তবে আরো জিনিস আছে, সব থেকে বিশ্বস্ত মানুষের কিন্তু বিশ্বাসঘাতকতা করে। এর লাগি সব সময় একটা জিনিস কইয়া যাইতাম চাইরাম আজকে, যে সব সতর্ক থাকবা, যে কোনো জীবনের সিদ্ধান্ত লইতে গেলে, গুরুত্বপূর্ণ সিদ্ধান্ত লইতে গেলে বুঝবা, জানবা, তার বাদে সিদ্ধান্ত লইবা। কারণ জীবন একবারও, এই সুন্দর জীবনটারে সুন্দরভাবে সাজাইতে হইব। আমরা উন্নয়নশীল থাকতাম, আমরা উন্নত থাকতাম, আমরা এখানে ভিতরে পড়ি থাকছি। এরে। খালি এই যে সময় কয়, ওই সময় আছে। কাট্টুশ। হ। ভালোবাসা কিন্তু করার। হয়। আইও। এখন বাড়ি যাইতাম কি হইব? এখন কথা হইল কি, আমার ভাইরে যে মারলাই। কোন খারাপ? পাও দিয়ে মাসাই দিবি, পাও দিয়ে মাসাই দিবি। হ্যাঁ, আমি তো আইছি আমার ভাই বিচারর লাগি। ফাঁস লাগা দেখে আমার মনে দরদ লাগি গেছে। আচ্ছা, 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 এটা কথা শেষ হয়ে গেছে। তুমি আমার ভাইরে কেন মারছিলা? আচ্ছা, মাসাই দিবি না, শেষ করে, এটা তো কোনো বিষয়। কিন্তু আমার মাথায় পাবলিকের সামনে। পাবলিক সেন্টিমেন্ট তুই বুঝতে না। ইনো সব আমার বাতি জগলি থাকে, এখন কাছে AK-47 আছে। কিতা বা আছে নি? আছে তো বুঝছি, এখন বাড়ি যাই, আও। হয়। সুপ্রিয় দর্শক মণ্ডলী, সকল দর্শকের কাছে প্রথমে আসলে ক্ষমা প্রার্থী, কারণ সারাটা রাত থেকে আপনারা এখন ঘড়ি 1টা 1:30টা বাজে, আপনাদের এই দীর্ঘ সময় আপনারা অপেক্ষা করছেন শুধুমাত্র আমরারে দেখার লাগি। আসলে আপনারারে কৃতজ্ঞতা প্রকাশ করে শেষ করা যাইতো না। আপনারাও আমরার উৎসাহ, আপনারাও আমরার ভালোবাসা, আপনারাও আমরার শক্তি। আর আজকে সবাই আমরা একত্রিত হওয়ার পরে আসলে আপনারারে দেখে খুবই ভালো লাগছে। একটা প্রিপারেশন লইয়া আজকে আমি দীর্ঘ সময় আপনার লগে থাকবো। বুঝতে পারলাম না। আর আপনার লগে যখন আরো বেশি সময় আপনার লগে থাকার কথা আছে। আপনারা সব সময় আমরা সময় যে ভালোবাসা, যে উৎসাহ দিয়ে আইছেন, আমরা সিলেটি নাটক দেখবো। আপনারা উৎসাহটা রাখবা, আমরার লাগি দোয়া করবা। ইনশাআল্লাহ আগামীতে আপনার লগে আবার দেখা হইব, আবার আপনার সামনে আইব। আপনার ভালোবাসা অটুট থাকে যেন আমরার প্রতি, ইনশাআল্লাহ। আমরা দুজন আছি। আর বিশেষভাবে ধন্যবাদ জানাইলাম আয়োজক কমিটি, মুজিব শতবর্ষ উদযাপন উপলক্ষে আজকের আলোচনা সভা ও মনোজ্ঞ সাংস্কৃতিক অনুষ্ঠান, আজকের এই আয়োজন। জোরে একটা হাততালি। আতো কিনা জোর নাই নি, আরো জোরে। তুই কইবে, তুই কইলে তারা রাওয়া আইব। তো আপনারা সব ভালো থাকবা। আর আবারও আন্তরিকভাবে কেন আমরা অনেক মহিলা, আন্তরিকভাবে দুঃখিত, এত রাইত হইছে, এত রাইত পর্যন্ত আপনারা ভালোবাসা দেওয়া এটা দেখাইছেন। দোয়া করবো আপনারা ভালোবাসা। আপনারা স্টেজে উঠবা না। যখন স্টেজে উঠবা না, ভালো থাকবা, সুখে থাকবা। এবং ইনশাআল্লাহ আগামীতে আবার দেখা হইব, আগামীতে আবার দেখা হইব। যদি আপনারা আবার তখন আপনারা ভালোবাসা ইয়ে করেন, আমরা ইনশাআল্লাহ আইব। কৃতজ্ঞতা রবির বাজার প্রত্যেকের প্রতি। শুভরাত্রি, ভালো থাকবা।